아 해가 산 꼭대에 걸렸는데 구름이 가리고 있네요 아 마지막 산 끝에서 아 구름이 가린 그 산 끝으로 해가 빼꼼히 마지막 빛을 발하고 있는데 잘 드러나지 않네요 아 우리 염소들은 이제 집에 갈 시간이 되니까 어미 염소하고 새끼들이 어디 도망가 하indo? 저기가 둘 자 jsem 놀고 있네요 도로 끝에 여기도 두 마리 풀 뜯고 있네요 저기 어린 놈은 저기서 놀고 있고 저 도로 끝에서 여기도 한 마리 놀고 있고 불 뜯고 있고 그곳에서 불을 뜯고 있어요